헐, 이게 가습기라고? 저 처음 해보고 완전 신기해서 놀랐어요. 뚜껑 열고 물만 넣으면 바로 사용 가능하고 아로마 오일 몇 방울 톡 떨어뜨리면 방 안이 은은하게 향기로 가득해져요. 일반 가습 모드도 있고 해파리처럼 뿅뿅 올라오는 모드가 있는데 이거 켜두면 멍 때리면서 완전 힐링돼요. 밤에는 무드등 켜두니까 분위기도 달라지고 소음도 거의 없어서 꿀잠 예약이에요. 저희 부모님도 은은한 아로마 향 때문에 잠 잘 온다고 너무 좋아하시고 집에 놀러온 친구들도 이게 뭐야? 완전 갖고 싶다 그러더라고요. 저 진짜 매일 쓰고 있는데 이건 그냥 가습기가 아니라 부모님이랑 지인들까지 반한 인생템이에요.